FM 97.0 เมกะเฮิรตซ์ มาปบมาปะกับศรัทธาท่านผู้ฟังเป๋นประจ๋ำ นะ ของวันเสาร์ นะ คิวของอาตมาภาพนั้นวันเสาร์ เวลาตี 5 เถิง 6 โมงเจ๊า นะ รุ่งอรุณแสงทองส่องขอบฟ้า รับธรรมะนำชีวาให้ผ่องใส ชโลมจิตที่มัวหมองให้ผ่อนคลาย สุขใจกายไม่เสื่อมคลายในร่มธรรม ก็ ณ เวลานี้เสียงธรรมะ นะ ได้กลับมากล่อมหัวจิตหัวใจ๋ ของศรัทธาญาติโยมพุทธศาสนิกชนแหมครั้งนึ่ง อาตมาภาพนั้น พระครูสิริธรรมบัณฑิตเนาะ วันนี้รับหน้าตี้นำสาระแห่งธรรมมาฝากกับ นะ ศรัทธาท่านผู้ฟังสาธุชนตี้ติดต๋าม นะ ในรายก๋านธรรมะยามเจ๊าของ สวท. ลำปาง ก็ต้องขออนุโมทนาขอบคุณ นะ กับผู้อำนวยก๋านสถานี และบุคลากรเจ้าหน้าที่ทุกท่าน นะ ตี้ได้คอยอำนวยความสะดวก นะ คอยดูแลระบบเสียง นะ ซึ่งตั๋วของอาตมาภาพนั้นก็ได้ออกสัญญาณจากตี้วัดมิ่งเมืองมูล นะ ส่งสัญญาณเสียงไป ออกตางเฟซบุ๊กไลฟ์ นะ ภานุวัฒน์ แสนคำ ตางสถานีเปิ้นก็ได้นำลิงก์นี้เข้าไปสู่ นะ ยังสถานี เจ๊าวันนี้ก็เป๋นเจ๊าตี้พิเศษ อากาศก็เย็นสบาย จิตใจ๋ก็พลอยผ่องใส นะ บ่มีฟ้ามีฝนตกลงมาหื้อระแวดระวัง นะ คอยเยียะหื้อเฮานั้นบ่ค่อยสบายใจ๋ ว่าฝนจะตกนักตกน้อย นะ ทำหื้อน้ำมันท่วมขังก่อ เนี่ยนะ วันนี้ก็ นะ อากาศดีปลอดโปร่ง นะ บ่มีฟ้ามีฝน ก็เป๋นช่วงตี้ นะ เข้าพรรษามาแล้ว 2 เดือนละ นะ วันพูกนี้ก็จะตรงกับ นะ วันเดือน 12 เป็ง นะ เฮาเข้าพรรษามาเดือน 10 เป็งเหนือ นะ นั่นแสดงว่าเฮาเข้าพรรษามา 2 เดือนละ นะ แล้วก็นับไปแหม 1 เดือนก็จะใก้ออกพรรษากั๋น วันพูกนี้ นะ ตังคนเมืองล้านนาเฮา แปดจังหวัดภาคเหนือ ปี้น้องจาวล้านนาเฮา เปิ้นฮ้องว่าเป๋นวันทำบุญเปตพลี นะ หรือทำบุญประเพณีเดือน 12 เป็ง หรือหลายตี้หลายตาง บางวัดบางวา เปิ้นก็เริ่มมีประเพณีตานก๋วยสลาก นะ กั๋น นะ ตั้งแต่วันพูกนี้เป๋นต้นไป ซึ่งก็เป๋นประเพณีตี้เฮานั้นได้แสดงความฮัก ความรำลึกนึกเถิงกั๋น นะ รำลึกนึกเถิงกั๋น รำลึกนึกเถิงใผ รำลึกนึกเถิงบรรพบุรุษ นะ บ่ว่าจะเป๋นป้อแม่ปู่ย่าตาทวด นะ แม้แต่สามีภรรยา ลูกหลานตันเต้า เปื้อนสนิทมิตรสหาย นะ เจ้านายลูกน้อง นะ ตี้เกย นะ มีความฮักความผูกพันต่อกั๋น นะ เกยใจ๊ชีวิตร่วมกั๋น แล้วเปิ้นก็ได้ล่วงลับดับขันธ์ไปสู่โลกเบื้องหน้า วันพูกนี้เฮาก็ได้รำลึกนึกเถิงกั๋น นะ เปิ้นก็จะนิยมทำบุญอุทิศส่วนบุญส่วนกุศล ส่งเสบียงบุญไปหายังบรรพบุรุษ บรรพชน ผู้เป๋นปู่ย่าตาทวดผู้ล่วงลับดับขันธ์ไป นะ ถ้าตางล้านนาเปิ้นฮ้องว่าประเพณีเดือน 12 เป็งตาน นะ ปุพพะเปตพลี ปุพพะแปลว่ามีในก่อน นะ เปตะแปลว่าผู้ล่วงลับ เปตะนี่แปลว่าตกล่วง นะ เปตะ ผู้ล่วงลับไป พลีก็แปลว่าเป๋นก๋าน นะ ทำบุญ นะ ก๋านส่ง นะ สิ่งใดสิ่งนึ่งไปหื้อ นะ เป๋นบุญกุศลเป๋นต้น เป๋นอะหยังก็ต๋าม ด้วยวัตถุสิ่งของ เพ ราะฉะนั้นปุพพเปตพลีก็คือก๋านทำบุญนะ อุทิศส่วนบุญส่วนกุศลไปหายังผู้ล่วงลับดับขันธ์ไปในอดีตนะ ในอดีต ก็บ่ได้หมายจำเพาะเจาะจงว่าจะต้องทำบุญไปหาผู้ตี้ล่วงลับดับขันธ์ไป บ่ได้ผุดได้เกิด ไปเปรต ไปเกิดเป๋นสัตว์นรกนะ อยู่ในนรกภูมิอย่างเดียวเต้าอั้น ก็หมายถึงว่าบุคคลผู้ล่วงลับดับขันธ์ไป เปิ้นแม้ว่าจะไปเกิดเป๋นเตวบุตรเตวดานะ หรือว่าไปเกิดเป๋นมนุษย์ เป๋นพรหม เป๋นอะหยังก็ต๋ามนะ ถ้าเฮารำลึกนึกเถิงกั๋น เฮาก็สามารถทำบุญอุทิศไปหาเปิ้นได้ แต่ละจังหวัด แต่ละภูมิภาค ก็อาจจะฮ้องประเพณีตี้บ่เหมือนกั๋น แตกต่างกั๋นไป ภาคเหนือจะฮ้องว่าประเพณีตานปุพพเปตพลีนะ ภาคก๋างนี่ก็อาจจะวันเปิ้นฮ้องว่าสารทไทยนี่เนาะ วันสารทะ หรือว่าวันสารทไทย ตางภาคใต้เปิ้นก็ประเพณีชิงเปรตนะ ตางภาคอีสานก็อาจจะฮ้องว่าประเพณีตานข้าวประดับดินนะ คนเจื๊อสายจีนเปิ้นก็จะฮ้องว่าเทศกระจาดนะ อย่างนี้เป๋นต้น จะฮ้องประเพณีอะหยังก็ต๋ามแต่ แต่วัตถุประสงค์ก็เป๋นอันเดียวกั๋น ก็คือเฮามีวัตถุประสงค์คือทำบุญอุทิศไปหายังนะ บรรพชน บรรพบุรุษ เมื่อวาระอันดีงามอย่างนี้มาถึงนะ อาตมาภาพก็เลยจะนะ ปรารภธรรมในหัวข้อตี้ว่าระลึกถึงรากเหง้ากตัญญูนะ บุญตี้ส่งถึงนะ เพื่อตี้เฮาจะได้เข้าใจ๋นะ เข้าใจ๋เถิงหัวใจ๋และความหมายตี้ลึกซึ้งของก๋านทำบุญในครั้งนี้ ว่าเป๋นนะ นักกว่าพิธีกรรมและก็ก๋านหล่อเลี้ยงนะ รากเหง้านะ รากแก้วของชีวิตของเฮาหื้อมันเข้มแข็ง หื้อเฮาแข็งแรงขึ้น ศรัทธาญาติโยมต้านสาธุชนตังหลาย เฮาลองหลับต๋านึกภาพว่าต้นไม้ใหญ่นะ สักต้นนึ่ง อาจจะเป๋นต้นฉำฉาใหญ่ๆ ต้นสักใหญ่ๆ นะ หรือต้นฉำฉาตี้มันเกิดขึ้นเรียงรายต๋ามรางรถไฟนะ แถวสถานีรถไฟนะ เมืองนครลำปางเฮา หรือต้นยางนะ ยางนาสูงใหญ่ตี้ไหนสักตี้นึ่ง ตี้มันแผ่กิ่งก้านสาขานะ หื้อร่มเงานะ เก๊าสีเก๊าโพธิ์ก็ได้นะ เก๊าไม้ใหญ่ตี้มีดอก มีผลนะ ตี้สวยงามน่าชื่นชม มีรากฝอย มีรากแขนงแผ่นะ ไปยังนะ กว้างนะ กว้างไก๋ เฮาสังเกตง่ายๆ หลักนะ หลักก๋านของนักวิทยาศาสตร์ก็ดีเนาะ ตี้เปิ้นได้แนะนำบอกกั๋นมาว่า รากของเก๊าไม้นั้นมันจะนะ กว้าง รัศมีจะกว้างไปแค่ไหน เปิ้นว่าหื้อผ่อกิ่งก้านสาขานะ หื้อผ่อกิ่งก้านสาขา กิ่งก้านสาขาแผ่ไปกว้างแค่ไหน รากนะ ตี้มันอยู่ในดิน มันก็แผ่ขยายกว้างไปต๋ามรัศมีของกิ่งก้านสาขาเต้าอั้นนะ อย่างนี้ เพราะว่ารากอะหยังต่างๆ เนี่ยนะ เฮาก็บ่ค่อยหันเนาะ มันจะอยู่ใต้ดิน แต่หน้าตี้ของมันนั้นก็คอยนะ ตี้จะนะ เข้าไปในดินนะ เซาะซอนไซนะ หาอาหาร หาน้ำมาหล่อเลี้ยงนะ ลำต้น หื้อเป๋นฐานตี้มันมั่นคง ทำหื้อต้นไม้นั้นสามารถ ยั่งยืนอยู่ใต้นะ อยู่ได้ แม้แต่ในยามพายุนะ พายุฝนพัดกระหน่ำมา ศรัทธาลองสังเกตว่า ต้นไม้หลายๆ ต้นนะ บ่กูดบ่โก่นนะ บ่ล้มลง ก็เพราะหยัง เพราะว่ามันอาศัยรากนะ รากแก้ว รากฝอย รากใหญ่ รากน้อย ตี้อยู่ในดินนะ คอยยึด ค คอยประคับประคองเอาไว้ได้ นะ ชีวิตของคนเฮาก็บ่ต่าง นะ ไปจากอะหยังกับต้นไม้เลย ตั๋วเฮาในวันนี้มีลมหายใจ๋ มีสติ มีปัญญา นะ มีก๋ำลังวังชา นะ เจริญเติบโตได้ ก็เพราะว่าเฮานั้นก็เปรียบแล้วก็เปรียบเหมือนต้น นะ ต้นไม้และกิ่งก้าน นะ ตี้เฮาเจริญเติบโตนี่นะ เฮาก็เปรียบเหมือนต้นไม้ต้นนึ่ง มีกิ่งก้านสาขาเจริญงอกงาม มีใบมีดอก แล้วรากของเฮานั้น นะ ก็คือใผอะ รากของเฮานั้นก็คือบรรพบุรุษ นะ คือปู่ย่าต๋าทวด ป้อแม่ ตี้คอยมอบชีวิต นะ มอบเลือดเนื้อเจื้อไข เลี้ยงดูเฮามา นะ เลี้ยงดูเฮามาตั้งแต่เกิด นะ ตั้งแต่เกิดจ๋นใหญ่หน้ากล้าบาน แล้วราก นะ เนี่ยก็เปรียบเหมือนบรรพบุรุษ นะ ตี้คอย นะ หื้อก๋ำเนิดเกิดเฮามาได้ นะ แล้วก็ทะนุถนอมกล่อมเกลี้ยงเฮา ก๋านตี้เฮามีวันนี้ได้ ก็เพราะว่าเฮามีตะวา แม่นก่อ เฮามีวันนี้ได้ก็เพราะว่าเรามีเมื่อวาน ก๋านตี้เฮาได้ทำบุญเปตพลีนั้น นะ ตี้จะมีขึ้นในวันพูก คือวันติ๊ดตี้ 7 นะ เดือนกันยายน 2568 ก็บ่ได้หมายใจ้แค่ก๋านทำบุญหื้อ นะ แผ้วกำบ้านเฮาว่า บ่ใจ้แค่ทำบุญหื้อผีต๋ายอย่างเดียว แต่มันเป๋นก๋านฮดน้ำ ก๋านฮดน้ำหื้อกับรากเหง้าแห่งชีวิตของเฮา คือก๋านแสดงออกเถิงคุณธรรมอันประเสริฐ ตี้เรียกว่าความกตัญญูกตเวที ดังตี้พุทธภาษิต ศรัทธาญาติโยมตังหลาย ตี้ไปงานบุญ บ่ว่าจะเป๋นงานมงคล อวมงคล เฮาก็จะได้ยินพระสงฆ์เปิ้นเตสน์มั่น กำบาลีก็ว่า นิมิตตัง สาธุรูปานัง กตัญญูกตเวที กำแปลก็คือว่าความกตัญญูกตเวทีเป๋นเครื่องหมายของคนดี ก็เปรียบเหมือนเวลาเฮาจะซื้อข้าวซื้อของ นะ ซื้อของใจ๊ไม้สอย ซื้ออาหารก๋านกิ๋นหยังก็ดี เฮาก็ยังเลือกร้าน เลือกยี่ห้อตี้มันดีๆ มีคุณภาพ อันนี้ฉันใด ก๋านตี้เฮาจะ นะ ฮู้จักคน นะ เลือกคบคน เฮาก็คำนึงเถิงว่าเปิ้นเป๋นคนดีหรือไม่ ไอ้ก๋านตี้เป๋นคนดีเนี่ย มันมีหลายอย่าง แต่พระพุทธเจ้าเปิ้นก็ได้ นะ ตรัสไว้ว่าเบื้องต้นของคนดีเนี่ย นะ ยี่ห้อของคนดีต้องมีความกตัญญูกตเวทีเป๋นสำคัญก่อน กตัญญูกตเวทีเป๋นกำบาลีสองกำ นะ คือกตัญญู แปลว่ารู้บุญคุณที่ท่านทำแล้ว กับกตเวที แปลว่า เมื่อเรารู้แล้วก็ทำตอบแทน สองกำนี้มันจะมาต่อกั๋น นะ หื้อเฮาเนี่ยเบื้องต้นนึ่ง รำลึกนึกเถิงคุณงามความดี นะ ของบุคคล นะ ตี้เปิ้นได้ทำไว้แก่เฮาก่อน อันนี้นี่ ถ้าหื้อท่านตังหลายลองหลับต๋านึกภาพผ่อว่าใผเป๋นผู้มีบุญคุณต่อเฮาพ่อง ก็จะได้ นะ ภาพขึ้นมา นะ หลายผู้หลายท่าน เบื้องต้นก็สิ่งตี้เฮานึกเถิงเป๋นอันดับแรกก็คือบุญคุณของป้อของแม่ พ่องก็นึกต่อไปเถิงครูบาอาจ๋ารย์ นะ ผู้มีอุปการะคุณแต่ละยุคแต่ละ นะ ช่วงเวลา นะ แต่ละช่วงเวลา นะ เป๋นเจ้านายก็ดี ครูบาอาจ๋ารย์ เปื้อนป้องน้องปี้ นะ ตี้มีบุญคุณต่อเฮา แต่คำถามต่อไปคือเราทำตอบแทนท่านเหล่านั้น นะ ครบหรือยัง นะ ครบหรือยัง อันนี้นี่ก็อาจจะบางพ่องอาจจะได้ทำไปแล้ว บางพ่องก็ว่า เออ ยังบ่ได้ทำ นะ อย่างนี้ อันนี้แหละ นะ คือความหมายของกตัญญูกับกตเวที นะ เมื่อถ้าท่านใดได้ทำครบทั้งสองข้อนี้แล้วนะ กตัญญูรู้บุญคุณก็ถือว่าเป๋นคนดีเกิ่งนึ่ง เป๋นคนดีเกิ่งนึ่ง แต่ถ้ามีทั้งกตัญญูรู้บุญคุณแล้วกตเวทีทำตอบแทนด้วย อันนี้เปิ้นฮ้องว่าเป๋นคนดี 100% นะ เป๋นคนดี 100% และก็เป๋นนะ พื้นฐานนะ เป๋นพื้นฐานของก๋านทำความดีต่อๆ ไปได้ ถ้าใผเป๋นคนมีความกตัญญูกตเวทีนี่นะ เปิ้นว่ามันจะง่ายต่อก๋านเป๋นคนดีในก๋านทำความดีเรื่องอื่นๆ ธรรมะข้ออื่นๆ ได้ เพื่อตี้จะได้หันอานุภาพแห่งความกตัญญูกตเวทีขึ้นได้ชัดเจนนะ ก็จะยกเรื่องของสุวรรณสามชาดกนะ มาเล่าหื้อศรัทธาญาติโยมได้ฟังนะ แบบสบายๆ นะ ก็อาจจะเกยได้ยินได้ฟังมาแล้ว เฮาก็เป๋นก๋านทบทวนนะ เพราะว่าสุวรรณสามชาดกนี่ก็ถือว่าเป๋นชาดก 1 ใน 10 นะ ของพระชาติของพระพุทธเจ้านะ ก่อนจะมาเสด็จอุบัตินะ เป๋นเจ้าชายสิทธัตถะ ได้บำเพ็ญบารมีนะ แต่ละบารมีนะ 10 บารมีตวยกั๋นก่อนนะ ส่วนพระสุวรรณสามก็อยู่ในพระชาติตี้สามนะ พระองค์นั้นได้เป๋นนะ เป๋นลูกนะ ของดาบสสองสามีภรรยาตี้อยู่ในป่าหิมพานต์นะ สองสามีภรรยาดาบสนี่ก็อยู่ในอาสมอย่างสงบ ต้านตังสองก็ปรารถนาใค่มีลูกไว้คอยดูแลยามแก่ยามเฒ่า ก็ฮ้อนเถิงท้าวสักกะเทวราชหรือพระอินทร์นะ เปิ้นก็เลยส่งพระโพธิสัตว์ มีนามว่าสุวรรณสาม สุวรรณสามนี่เปิ้นก็เป๋นละอ่อนตี้น่าฮัก ว่านอนสอนง่าย มีความกตัญญูก็คือฮู้บุญคุณของป้อของแม่นะ และก็กตเวทีทำตอบแทน ถือว่าเป๋นคุณธรรมอันเป๋นเลิศนะ ตี้สุวรรณสามเปิ้นได้นะ บำเพ็ญ ทุกวันเปิ้นก็จะออกนะ ออกไปเซาะว่าหากิ๋นในป่าหิมพานต์ ปรนนิบัติฮับใจ๊นะ ป้อแม่อย่างบ่ขาดตกบกพร่อง มีอยู่วันนึ่งก็เคราะห์นะ เคราะห์ร้ายมาเถิงนะ ป้อแม่ของสุวรรณสามนั้นก็เกิดนะ ต๋าบอดสนิทนะ ทั้งสองก็นะ เกิดจากงูพิษนะ โดนงูพิษมานะ พ่นพิษมาเป่ามาฉกต๋า ก็เลยทำหื้อต๋าบอด จากนั้นเป๋นต้นมาสุวรรณสามในวัยอายุ 16 ปี๋ ก็ก๋ายเป๋นดวงต๋า เป๋นแขนเป๋นขาแตนป้อแตนแม่ หาบข้าวหาบน้ำหาบผลไม้นะ คอยปัดกวาดเช็ดถูอาสมนะ ปรุงอาหารดูแล ปัดปั๋วหื้อกับป้อกับแม่นะ ด้วยความฮัก ด้วยความกตัญญู บ่เกยปิปากบ่น บ่เกยปิปากจ่ม เถิงความเหนื่อยล้านะ วันนึ่งก็ขณะตี้สุวรรณสามก่ำลังตักน้ำอยู่ตี้ต้าน้ำอยู่นั้น บรรดาเหล่าเนื้อทรายเนื้อกวางนะ ตังหลายนะ ก็มีเต๋มป่าวิ่งไปวิ่งมานะ วิ่งไปวิ่งมา ทีนี้ก็ในขณะนั้นเองนะ มีพญากบิลยักษ์นะ พญากบิลยักษ์ ซึ่งเป๋นกษัตริย์เมืองพาราณสีนะ เสด็จไปแอ่วป่า ก็ไปหันใส่หมู่เนื้อทรายตังหลาย วิ่งไปวิ่งมาก็ โอ้ นะ วันนี้จะได้ล่าสัตว์ จะได้ยิงละนะ ทีนี้ก็หันนะ มันถ้าจะสูญอาสูญอานเนาะนะ ตึงเนื้อกวาง เนื้อฟาน เนื้อสัตว์ตังหลายวิ่งสูญไปสูญมา ตวยพระสุวรรณสาม ก็หันพระสุวรรณสามนั้นก็กึ๊ดว่าเป๋นเตวดาหรือว่าเป๋นนาค เพราะมีลักษณะงดงาม แต่ด้วยความอยากฮู้ความจริง ก็เลยแผงสอนอาบยาพิษ ไปโดนพระสุวรรณสามล้มลง พระสุวรรณสามนั้นได้ฮับความเจ็บปวดอย่างแสนสาหัส แต่แตนตี้จะคร่ำครวญนะ คร่ำครวญนึกเถิงความต๋ายของตั๋วเก่า สิ่งแรกตี้เปิ้นนึกเถิงนั้นคือหยัง ศรัทธาญาติโยมตังหลาย เปิ้นนึกเถิงป้อเถิงแม่เปิ้นนะ ห่วงป้อห่วงแม่ว่า โอ้ ต๋ายละ ข้าโดนลูกศร จะต๋ายนะ บ่กี่นาทีข้างหน้านี้ ป้อแม่จะเป๋นจาใดนะ ป้อแม่ตี้ต๋าบอดจะเป๋นจาใด จะอยู่จาใด ใผจะนะดูแลเปิ้นต่อไป น้ำต๋าของเปิ้นก็ไหลออกมาด้วยความเอ็นดู ด้วยความห่วงใยป้อห่วงใยแม่ ลืมนะ บ่ได้เอ็นดูตั๋วเก่าเลยนะ บ่ได้ห่วงชีวิตตั๋วเก่า พระเจ้ากบิลยักษ์นี่เปิ้นก็ เมื่อฮู้ความจริงจาอี้ก็เลยสลดใจ๋นะ อย่างยิ่งในสิ่งตี้เปิ้นได้ทำลงไป เปิ้นก็ฮับปากว่าจะขอเป๋นผู้ดูแลป้อดูแลแม่ของพระสุวรรณสามแตน ในขณะนั้นเองด้วยอานุภาพนะ แห่งความกตัญญูกตเวทีอันยิ่งใหญ่ของพระสุวรรณสาม ด้วยสัจจวาจาของพระราชานะ กบิลยักษ์ ก็ได้เกิดสิ่งน่าอัศจรรย์ขึ้นนะ เตวบุตรเตวดาตี้อยู่ในป่า ก็ได้ปรากฏนะตั๋วขึ้นนะ ได้หื้อปอนกับพระสุวรรณสามนะ พระสุวรรณสามนี่ก็ได้ฟื้นนะ คืนจากความต๋าย และยังบันดาลดวงต๋าหื้อป้อหื้อแม่ กลับมานะ เป๋นคนปกติผ่อได้เหมือนเดิมดังเก่า อันนี้แหละศรัทธาญาติโยมต้านสาธุชนตังหลาย เรื่องนี้ก็สอนหื้อเฮาต้านตังหลายนั้นได้ฮู้ว่าความกตัญญูนั้นนะ เป๋นบุญนะ เป๋นบุญสดนะ เปิ้นฮ้องว่าเป๋นบุญสด เป๋นบุญตี้มีพลังมหาศาล สามารถเปลี่ยนแปลงจากเรื่องฮ้ายก๋ายเป๋นดีได้ แม้แต่เตวดาก็ยังต้องอนุโมทนาหื้อความจ้วยเหลือนะ หรือนะ หื้อความนะ เกื้อกูล อาจจะบ่ทางตรงก็ทางอ้อม ศรัทธาญาติโยมตังหลายก็อาจจะสังเกตผ่อนะ บางเตื้อเนี่ย ประสบก๋ารณ์ตรงเฮามีหรือไม่นะ ดูแลป้อแม่ตี้เปิ้นนะ อยู่กับเฮา ก่อมเกี้ยงเลี้ยงดูเฮา เฮาก็บ่ห่างบ่หายจากเปิ้นนะ ดูแลเปิ้น บางเตื้อเนี่ย ยามคับขัน มีปัญหา มีอุปสรรคนะ เฮาก็บ่ท้อบ่ถอย ก็นึกเถิงนะ คุณงามความดีของป้อของแม่ เจื้อก็บางเตื้อบางทีก็อาจจะนะ มีใผเข้ามาจ้วยนะ เข้ามานะ พยายามนะ จ้วยเหลือ ทำหื้อปัญหาอุปสรรคหรือว่าความตุ๊กอกตุ๊กใจ๋นั้นมันก็ผ่านป๊นไปได้นะ เปิ้นตึงว่าบางเตื้อเนี่ย เตวบุตรเตวดาเปิ้นหันคุณงามความดี หันเฮาทำความดี เปิ้นก็อาจจะไปดลจิตดลใจ๋นะ หื้อกับคนอื่นมาสนับสนุน มาจ้วยเหลือเฮาได้นะ อันเนี้ยบ่ทางตรงก็ทางอ้อมนะ ก็ทำหื้อเรื่องฮ้ายก๋ายเป๋นดีได้นะ เปิ้นฮ้องว่าบุญสดนะ บุญสดนี่ก็คือบุญตี้เฮานั้นนะ สามารถทำกับป้อกับแม่ได้ทันทีนะ ได้ทันที อันเนี้ยก็เป๋นเรื่องนะ ตั๋วอย่างนะ คนตี้เปิ้นฮักษาคุณธรรมข้อกตัญญูกับกตเวทีนะ ทีนี้เฮามาฟังแหมเรื่องนึ่ง วันนี้นะ โปรโมชั่น ฟังนิทานชาดกแล้วฟังนิทานเซนแหมนะ เพื่อตี้เฮาต้านตังหลาย จะได้หันเถิงคุณค่าของชีวิตนะ ว่าเป๋นของขวัญจากบรรพบุรุษนะ ชีวิตของเฮาเนี่ยนะ ตี้สามารถนะ ใหญ่หน้ากล้าบานเจริญเติบโตมาจ๋นเถิงทุกวันนี้ เพราะชีวิตเฮานี้ได้จากบรรพบุรุษของเฮา มีพระเซนรูปนึ่ง ตี้ก่ำลังเดินทางผ่านป่า ทันใดนั้นต้านก็ได้พบนะ พบกับเสือร้ายตั๋วนึ่ง มันก็คำรามนะ หันคนนี่มันนะ ก็นึกว่าเหยื่อนะ คำรามวิ่งไล่นะ จะตะครุบนะ จะขบ ทีนี้ก็พระเซนเนี่ยหันท่าบ่ดีก็เลยวิ่งหนีนะ วิ่งหนีสุดชีวิต จ๋นไปเถิงขอบหน้าผา ต๋ายละ ตังหน้าก็เป๋นหน้าผานะ สุดตางละ ไปไหนบ่ได้ละนะ ส่วนตังหลังก็โดนเสือไล่ ทีนี้เยียะจาใดอะ ต้านก็บ่มีตางเลือกอื่น นอกจากนะ ก็หน้าบุญนะ หน้าผาหั้นมันก็มีเครือเขา เครือเขานะ ตี้มันห้อยย้อยอยู่นะ ไหลนะ พระเซนรูปนี้ก็เลยกระโดดนะ เกาะเครือเขานะ แล้วก็ห้อยหนตรงเต็งนะ ลงไป ทีนี้พอนะ ผ่อไปตังลุ่ม โอ้ ก็ก๋ายเป๋นว่าจะลงลุ่มก็ลงบ่ได้ มีเสืออยู่ลุ่มหั้นแหมตั๋วนึ่ง อันนี้หนีเสือปะเสือนะ บ่ใจ้หนีเสือปะจระเข้ ตังบนก็เสือรอนะ อยู่หน้าผาหั้น ตังลุ่มจะลง ลงปื้นก็ลงบ่ได้ ก็มีเสือแหมตั๋วรออ้าปากนะ จะขบอยู่ ทีนี้เยียะจาใดอะ ก็เลยห้อยไว้หั้นก่อนนะ ติดอยู่ก๋างอากาศ ห้อยเครือเขาอยู่หั้น แล้วในทันใดนั้นต้านก็สังเกตนะ หันหนูสองตั๋ว ตั๋วนึ่งสีขาว แหมตั๋วนึ่งก็สีดำ ก็ท่าตี้จะแทะนะ เครือเขาเส้นตี้พระเซนนั้นก่ำลังเกาะอยู่ อะหยังมาซวยซ้ำซวยซ้อนแต๊ว่า นะ ตังบนก็มีเสือ ตังลุ่มก็มีเสือ จะห้อยเครือเขาหื้อมันปลอดภัยสักกำ เอ้า หนูก็คอยตี้จะมาขบเครือเขานั้นกำน้อยกำน้อย ทีนี้ในวินาทีแห่งความต๋ายตี้ก่ำลังจะมาเถิง สายต๋าของต้านก็พลันไปหันนะ หน่วยสตรอเบอรี่ในป่านะ หน่วยองุ่นก็ดี ผลหมากรากไม้นะ ตี้มันห้อยอยู่นะ ห้อยอยู่เครือเขาหั้น ก่ำลังสุกอยู่พอดีนะ ทีนี้ก็พระเซนนั้นก็ โอ้ เยียะจาใดก็บ่ได้ละ เปิ้นก็เลย เอ้า กั๋วก็กั๋วนะ จะต๋ายแล้วบ่ต๋ายแล้ว เอ้า มีผลไม้เกิดขึ้น ก็เลยไปเอามือนะ หยิบมา เด็ดเข้าใส่ปากนะ เด็ดเข้าใส่ปาก แล้วก็อุทานขึ้นในใจ๋ว่า โอ้ ผลไม้อันนี้เนี่ย ยังมาหอมหวานลำแต๊ว่า มาหอมหวานลำแต๊ว่า กิ๋นไป กิ๋นไป นะ ศรัทธาญาติโยมตังหลาย อันนี้หน้าผานะ เปิ้นว่าหน้าผานั้นเปรียบเหมือนชีวิตของเฮา เสือตั๋วบนก็หมายเถิงอดีตตี้ไล่ล่าเฮา เสือตั๋วตังลุ่มก็หมายเถิงอนาคตนะ คือความต๋ายตี้มันมารออยู่ ส่วนหนูตั๋วขาวตั๋วดำนั้น เปิ้นเปรียบเหมือนเมื่อวันและเมื่อคืน ตี้คอยขบกิ๋นเวลาชีวิตของเฮานะ หื้อสั้นลงทุกทีทุกที แล้วหน่วยผลไม้นะ หน่วยผลไม้นั้นคืออะหยัง หน่วยผลไม้ลูกนั้นก็คือปัจจุบันขณะนะ คือความสุขตี้มันเล็กๆ น้อยๆ ในชีวิตนะ คือก๋านได้กิ๋นนะ ได้ลิ้มรสนะ ลมหายใจ๋ตี้เฮามีอยู่นะ อย่างในปัจจุบันขณะนี้ เฮาต้านตังหลายตื่นเจ๊ามา เฮาก็ยังมีลมหายใจ๋อยู่นะ มีลมหายใจ๋อยู่ เฮาฮู้เนื้อฮู้ตั๋วดีอยู่ ฮู้จักอะหยัง เฮาได้ฟังธรรมะนะ ธรรมะยามเจ๊าของพระครูสิริธรรมบัณฑิตนะ ตี้ก่ำลังฟังอยู่นี้ ก็แสดงว่า ตื่นเจ๊าวันนี้เฮายังมีลมหายใจ๋อยู่นะ ก็คือความสุขของชีวิตในปัจจุบันขณะนะ ก๋านตี้เฮาได้นะ มีชีวิตอยู่ก็เปรียบเหมือนพระเซนตี้เปิ้นก่ำลังชื่นชมนะ ความหวานของผลไม้นะ ในยามคับขัน อันนั้นแหละ ศรัทธาญาติโยมตังหลาย คือความกตัญญูต่อชีวิตตี้บรรพบุรุษได้มอบหื้อเฮามา ก๋านระลึกนึกฮู้ว่าชีวิตนั้นมันมีค่า แม้ว่ามันจะเพียงชั่วขณะ ก็คือก๋านได้ตอบแทนนะ คุณตี้มันลึกซึ้ง ศรัทธาญาติโยมตังหลาย ทีนี้เฮาก็ลองมาผ่อในมุมมองของหลักธรรม หลายคนอาจจะสงสัยว่า เอ๊ะ บุญตี้เฮาได้นะ ทำไปนั้นนะ อย่างเช่นวันพูกเนี่ย เฮาจะทำบุญตานปุพพเปตพลี ไปหื้อกับบรรพบุรุษ บรรพชนผู้เป๋นตี้ฮัก เป๋นป้อเป๋นแม่ ปู่ย่าต๋าทวด สามีภรรยานะ ลูกหลานต้านเต้า เปื้อนสนิทมิตรสหายก็ดี ตี้ในขณะมีชีวิตอยู่นั้นก็ได้ทำอุปการะคุณต่อกั๋น เฮาได้เกยทำคุณงามความดีไว้หื้อกั๋น วันพูกนี้เฮาก็นึกเถิงกั๋น จะทำความดี จะทำบุญไปหาเปิ้น ทีนี้ก็อาจจะมีบางพ่อง โดยเฉพาะเยาวชนคนรุ่นใหม่นะ ตี้เพิ่งจะได้มีประสบก๋ารณ์ ได้สัมผัสกับประเพณีเดือน 12 เป็งตานปุพพเปตพลี พ่องก็อาจจะมีข้อสงสัยว่า เอ๊ะ จะส่งบุญไปเถิงผู้ล่วงลับได้จาใด อาตมาภาพก็จะขอเปรียบเทียบง่ายๆ เหมือนกับศรัทธาญาติโยมตังหลายส่งพัสดุนะ เกยส่งพัสดุก่อ หรือนะ บ่าเดี่ยวนี้นะ ไปรษณีย์เนี่ยพ่องก็บ่ค่อยได้ไปละนะ ไปนะ บริษัทเอกชนนะ สีต่างๆ นะ ไปส่งพัสดุ หรือง่ายๆ โอนเงินออนไลน์เนี่ย หยิบโทรศัพท์มือถือมานะ วันพูกนี้พระครูสิริธรรมบัณฑิต สมมุตินะ จะมีก๋านเตสน์ตี้วัดนะ สี่ผูกตวยกั๋น ส่วนมากเปิ้นก็วันตานปุพพเปตพลี เปิ้นก็จะเอาธรรมตี้นิยมนะ เตสน์กั๋นในงานศพนะ เพื่ออุทิศหื้อผู้วายชนม์นะ เช่น มหาวิบาก มาลัยโพธิ์โลกนะ และก็ขาดบ่ได้ก็คือวันพูกนี้ไฮไลท์ของงานก็คือเตสน์ธรรมปุพพเปตพลีนะ วัดใดเปิ้นมีพระสงฆ์องค์เณรนัก เปิ้นก็แจกธรรมนะ ธรรมเปิ้นตี้เปิ้นฮ้องว่าธรรมตานหาคนต๋ายเนี่ย หื้อเตสน์คนละผูกคนละผูกนะ ตี้วัดนี้ก็มีตุ๊เจ้าอยู่สามต๋น วันพูกก็เลยแจกธรรมคนละผูกคนละผูกนะ ใผจะมาร่วมบุญฟังเตสน์ฟังธรรมนะ หรืออย่างตี้ว่าเนี่ยนะ ร่วมทำบุญออนไลน์กับวัดก็ได้นะ อันนี้ยกตั๋วอย่างนะ เนี่ยเหมือนกับเฮาจะทำบุญเนี่ยนะ ก๋านโอนเงินออนไลน์ในยุคปัจจุบันนี่แหละ ตั๋วเฮานี่ถือว่าเป๋นผู้ส่ง ศรัทธาญาติโยมตังหลาย ตั๋วเฮานี่เหมือนเป๋นผู้ส่ง ก็คือต้องเตรียมของ เตรียมพัสดุนะ ในตางพระพุทธศาสนาเนี่ยเปิ้นนะ ส่งเสริมหื้อคนเนี่ย เวลาจะกิ๋นจะตานอะหยังเนี่ย เปิ้นบอกว่าตานด้วยสิ่งของวัตถุอันเป๋นของอันประณีตนะ เพราะอะหยัง เพราะมันเป๋นกุศโลบายหื้อคนตานเนี่ยนะ แม้ก่อนตานก็เตรียมของอันประณีต ก็คือมีความใส่ใจ๋ วันนี้เปิ้นเป๋นวันดากั๋นเนาะนะ คนเฒ่าคนแก่จะนะ เยียะข้าวต้มข้าวหนมนะ เยียะข้าวต้มข้าวหนม ก็แป๋งอย่างความพิถีพิถัน เตรียมพัสดุนะ อย่างพิถีพิถัน มีความละเอียดนะ ไปซื้อหามาก็จัดหื้อเรียบร้อย แป๋งสำรับนะ ก็แป๋งด้วยความเรียบร้อย ของตี้เอาใส่ก็เป๋นของดีมีคุณภาพ ก็คำนึงเถิงทั้งผู้ฮับนะ ผู้ฮับเปิ้นอาจจะล่วงลับดับขันธ์ไป บ่ได้ใจ๊แบบเป๋น เปิ้นฮ้องว่าเป๋นของก๋ายหยาบ แต่พระสงฆ์องค์เจ้าผู้ฮับนะ ผู้เป๋นบุรุษไปรษณีย์นะ เปิ้นได้ใจ๊นะ แตนผู้ล่วงลับไป เฮาก็คำนึงของตี้เปิ้นสามารถใจ๊ได้จริงนะ บ่ใจ้เน้นราคาถูกว่า แต่ได้ของปริมาณนัก บางทีเนี่ย ของตี้ว่ามันมีปริมาณนักก็บ่ได้หมายความว่าเป๋นของมีคุณภาพเสมอไปเนาะ อันเนี้ยเฮาก็เตรียมนะ เฮาผู้ส่ง เฮาก็เตรียมนะ เตรียมทั้งของ เตรียมทั้งเจตนาตี้บริสุทธิ์ ผู้ส่งก็ต้องมีเจตนาอันดีว่า เออ เฮาเนี่ยจะได้ทำบุญอุทิศไปหาอย่างนะ มีความบริสุทธิ์ใจ๋นะ ความบริสุทธิ์ของก๋านถวายตาน ของตานนะ ก่อนจะถวายตานเปิ้นก็มีก๋านสมาทานศีลเนาะ วันพูกเนี่ยนะ มีก๋านฟังเตสน์ฟังธรรม อย่างตี้ว่านั่นแหละนะ ฟังเตสน์ฟังธรรม ก็เป๋นธรรมตี้เปิ้นนิยมตานนะ ในงานศพนะ ก็เป๋นมาลัยโพธิ์ มหาวิบาก เปตภี เป๋นต้นนะ อย่างนี้ และก็ใจ๋นะ ก็หื้อมีความสงบเสงี่ยมเรียบร้อยนะ บ่ฟุ้งซ่านนะ ทั้งหมดทั้งมวลเนี่ยถือว่านะ เป๋นเนื้อหาของบุญตี้เฮาจะส่งไปนะ ก๋านเตรียมตั๋วของผู้ส่งนะ ประก๋านตี้สองก็คือบุรุษไปรษณีย์ ก็คือพระสงฆ์นะ ก๋านตี้เฮาจะส่งของไปหาผู้ฮับ ก็ต้องมีบุรุษไปรษณีย์ ก็หมายถึงพระสงฆ์นั่นเองนะ พระสงฆ์นั้นนะ เปรียบเหมือนบุรุษไปรษณีย์ หรือว่าเป๋นธนาคารบุญนะ เปิ้นก็ถึงบอกว่าพระสงฆ์เป๋นเนื้อนาบุญนะ เป๋นเนื้อนาบุญ ตี้จะเป๋นสะพานบุญ นำเอาบุญตี้เฮาได้หื้อตานได้ถวายนี้ ไปส่งถึงนะ ผู้ล่วงลับดับขันธ์ไป ส่วนก๋านอุทิศส่วนบุญส่วนกุศลนะ คนล้านนา คนเฮาเนี่ย จ๋นเถิงปัจจุบันนะ เปิ้นจะเขียนนะ เขียนจื้อผู้ส่ง ก็หมายถึงตั๋วเฮานี่แหละนะ แล้วก็ผู้ฮับนะ ผู้ฮับตานหื้อใผ จื้อนามสกุลหื้อถูกต้องนะ หรือบางพ่องตานเผื่อแผ่เถิงเตวบุตรเตวดาประจ๋ำตั๋วก็มี ตานหาเจ้ากรรมนายเวรก็มีนะ เจ้ากรรมนายเวรก็คือนะ ผู้ตี้เฮาไปเกี่ยวข้องนะ เฮาทำนะ กรรมตางก๋ายวาจ๋าใจ๋เกี่ยวข้องกับผู้ใด บางทีด้วยความตั้งใจ๋ สัญจิจจะนะ ด้วยความตั้งใจ๋ก็ดี อสัญจิจจะ ด้วยความบ่ได้ตั้งใจ๋ก็ดีนะ ก็กั๋วเป๋นกรรมนะ เป๋นเวรเป๋นกรรมต่อกั๋น กั๋วผูกเวรผูกกรรมต่อกั๋น เปิ้นก็เลยทำบุญตานไปหาอย่างนี้ อันต่อมานะ เฮามีผู้ส่งแล้วเนาะ มีบุรุษไปรษณีย์ ก็คือพระสงฆ์นะ ผู้ส่งก็คือตั๋วเฮานะ ต่อไปก๋านอุทิศนะ ส่วนบุญส่วนกุศล ก็คือก๋านจาหน้าซอง ต่อไปก็ผู้ฮับนะ ผู้ฮับนะ ผู้ฮับก็คือผู้ล่วงลับดับขันธ์ไป อันนี้ก็ถือว่าเป๋นส่วนสำคัญตี้สุด ผู้ฮับนั้นจะอยู่ในตี้อยู่นะ จะต้องอยู่ในตี้อยู่ตี้สามารถฮับพัสดุได้นะ ในตางพระพุทธศาสนาเนี่ยว่าผู้ตี้จะได้ฮับส่วนบุญ ตานข้าวได้ข้าว ตานน้ำได้น้ำนั้น ก็คือปรัตถัตตูปชีวีเปรตนะ ก็คือนะ สัตว์นรกนะ ตี้เปิ้นได้ทำกรรมอันหนักนะ ไปเกิด แต่ทีนี้ก็มีคำถามแหมว่า อ้าว ถ้าเปิ้นบ่ได้ไปเกิดเป๋นสัตว์นรกล่ะ ญาติปี้น้องของเฮาเปิ้นทำความดีไว้ในขณะมีชีวิตอยู่นะ เปิ้นก็อาจจะไปเป๋นเตวบุตรเตวดา เป๋นมนุษย์แหมแล้วก็ได้ เปิ้นจะได้ฮับก่อ ก็ได้นะ ก็ได้แปรสภาพนะ เป๋นทิพย์นะ เป๋นทิพย์ไป เหมือนกับศรัทธาญาติโยมตังหลาย เวลาไปตานขันข้าวนะ พระสงฆ์องค์เจ้าเปิ้นก็จะนะ พรรณนาโวหารเนาะ เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็หากเป๋นวันดีนี่นะ ก็ปรารภเถิงว่าบัดนี้ใหม่มีมูลศรัทธานะ ป้อหยังแม่หยังนายหยังนะ นามสกุลหยังก็ได้ตกแต่งแป้งพร้อมน้อมนำมาข้าวน้ำโภชนะอาหารอย่างเงี้ย อุทิศไปหาเนี่ย บอกเถิงผู้ฮับนะ บอกเถิงผู้ฮับ ผู้นะ ได้เถิงแก่นะ กรรมไปสู่โลกเบื้องหน้านะ หากแม่นว่านะ เปิ้นไปเกิดเป๋นเปรตเปรตีนะ เป๋นเปรตเป๋นผีในนะ ตี้ในทุกขเวทนา ก็ขอหื้อได้ฮับเอาส่วนกุศล แต่หากว่าเปิ้นไป เกิดในตี้ดีแล้วก็ขอหื้อบุญกุศลนี้นะ ไปก้ำจูอุดหนุนนะ เป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋านนี่ไง ถ้าหากว่าญาติปี้น้องของเฮาไปเกิดเป๋นเตวบุตรเตวดา ของตังหลายก็แปรสภาพอันเป๋นทิพย์นะ หรือพ่องไปเกิดเป๋นมนุษย์ไปแล้วนะ ของนั้นก็เป๋นสภาพเป๋นทิพย์ได้นะ ก็จะเกิดความสุข ความผ่องใสหื้อกับผู้ฮับนะ ศรัทธาญาติโยมตังหลายก็ลองสังเกตนะ ตั๋วเก่า บางวันนี่ วันศีล วันพระนะ วันสำคัญอะหยังต่างๆ เนี่ย จะฮู้สึกว่า เออ วันนี้ฮู้สึกอิ่มอกอิ่มใจ๋นะ บ่อยากข้าวบ่อยากน้ำ เถิงเวลาจะกิ๋น ปกติเนี่ย เถิงเวลาหิวละ แต่เออ วันนี้บ่หิว มันฮู้สึกอิ่มนะ ก็ขอหื้อได้พิจารณาเอาได้ว่า เออ อาจจะเป๋นเพราะในอดีตชาตินะ เฮาไปเกิดร่วมนะ กับใผคนใดคนนึ่งตี้เปิ้นยังอยู่ ณ ต๋อนนี้นะ แล้วก็เฮามาเกิดเป๋นมนุษย์แถมรอบละ เปิ้นยังรำลึกนึกเถิงเฮาอยู่ เฮาอาจจะไปเป๋นปู่ย่าต๋าทวดของเปิ้นนะ แล้วก็เฮามาเกิดใหม่ เปิ้นก็ทำบุญตวยหาอยู่นะ ของตังหลายเหล่านั้นก็เป๋นทิพย์นะ เป๋นบุญทำหื้อเฮานั้นเกิดความผ่องใส อย่างนี้เป๋นต้น ดังนั้นหน้าตี้ของเฮาในฐานะผู้ส่ง ศรัทธาญาติโยมตังหลาย ก๋านทำบุญของเฮานั้นนะ ก็จะหื้อมันมีคุณภาพนักตี้สุด นั่นก็คือเฮาต้องเตรียมใจ๋ ทำใจ๋หื้อเฮานั้นมีความสะอาด เปี่ยมไปด้วยความกตัญญูกตเวที บ่ใจ้ว่าวันพูกนี้หันเปิ้นตานก็ตานนะ โดยบ่เข้าใจ๋นะ ของหลักนะ ตี้แท้จริง ก๋านตานนะ ปุพพเปตพลีต้องทำด้วยใจ๋ตี้เฮามีความนึกนะ นึกกึ๊ดเถิงบุคคลผู้จะฮับนะ ด้วยความกตัญญูกตเวทีนะ ส่วนบุญกุศลจะเถิงหรือบ่เถิงนั้น ก็เป๋นไปต๋ามนะ กฎนะ แห่งสัจธรรม กฎแห่งกรรมนะ ของทั้งผู้ฮับนะ ของผู้ฮับ แต่ว่าเฮานั้นถือว่าในฐานะเป๋นผู้ให้ เป๋นผู้ถวาย เฮาได้ทำแล้วนั้น ก็ถือว่าเฮาได้สละนะ ความตระหนี่ถี่เหนียวของเฮาออกไปได้ เฮาได้แสดงความกตัญญูกตเวทีนะ นึกเถิงนะ ป้อเถิงแม่นะ เฮาก็ได้ทำบุญสุนตาน ก็ได้เกิดความสบายอกสบายใจ๋ ส่วนของกิ๋นของตานนั้นจะไปเป๋นอย่างใด ก็ถือว่าเฮาได้สละออกแล้วนะ เฮาก็บ่มีความอาลัยใจ๋ข้องนะ ในวัตถุทานนั้น บ่ใจ้ว่าตานแล้ว โอ้ เปิ้นจะเอากิ๋นบ่กิ๋นบ่ฮู้ เปิ้นจะได้ฮับบ่ได้ฮับบ่ฮู้ เนี่ย เอาเนี่ย เฮาก็ต้องตัดความปลิโพธ ความกังวลออกไปเนาะ เพราะฉะนั้นศรัทธาญาติโยมต้านสาธุชนตังหลาย ประเพณีทำบุญเปตพลีนั้นถือว่าเป๋นประเพณีตี้มีความดีความงาม ตี้บรรพบุรุษโบราณปราชญ์ตังหลาย เปิ้นได้วางหลักนะ เอาไว้หื้อคนรุ่นหลังนะ ได้ทำสืบต่อกั๋นมา มันมีอยู่ข้อนึ่ง ศรัทธาญาติโยมตังหลาย คนเมืองเฮานี่นะ เปิ้นก็ถือปฏิบัติกั๋นเนาะนะ อย่างผัวเมียนะ ได้ล่วงลับจากกั๋นไปนะ ผัวต๋ายเมียอยู่ เมียต๋ายผัวอยู่อี้นะ นะ คนล้านนานี่จะมีคติความเจื้อว่านะ เวลาทำบุญสุนตานเนี่ยจะบ่ทำหื้อกั๋นนะ เพราะมันไปบ่เถิงอี้นะ เพราะเหตุอะหยัง เพราะเหตุว่านะ ในวันตี้นะ เปิ้นจะเอาไป สรีระสังขารไปเผาเนี่ย เปิ้นก็หื้อป้ออาจ๋ารย์ทำพิธีตัด ทำพิธีตัดเนี่ย ตี้จริงนะ เปิ้นบ่หื้อนะ ห่วงหาอาลัยซึ่งกั๋นและกั๋นนะ มันก็เลยทำเป๋นพิธีกรรมขึ้นมานะ แต่อย่างใดก็ต๋าม ศรัทธาญาติโยมตังหลาย คนเฮาอะ ใจ๊ชีวิตร่วมกั๋นมาตึงชีวิต แล้วจะมาหื้อตัดนะ บ่ฮู้บ่หันกั๋นเนี่ย มันก็คงลำบาก แต่เปิ้นว่าหื้อหักห้ามความเสียอกเสียใจ๋ลงได้นะ บ่เถิงกับว่าจะต้องนะ ต๋ายไปต๋ามกั๋นอย่างอี้นะ เออ แต่เปิ้นหื้อมีสตินะ หื้อมีสติ แต่ทั้งนี้เนี่ย แหมอย่างนึ่ง อันนี้อาตมาก็มาวิเคราะห์เอาคนเดียว ว่าตี้เปิ้นบอกว่าผัวเมียบ่หื้อตาน นะ บ่หื้อตานขันข้าวตานอะหยังไปหากั๋น จะบ่ได้ฮับ ปู๊นต้องหื้อลูก นะ หื้อลูกหื้อหลานตานหื้อ เถิงจะได้ฮับ อันนี้เนี่ย ศรัทธาญาติโยมตังหลาย ถ้าเฮามาผ่อดีๆ เนี่ยนะ มันเป๋นก๋านยก นะ หน้าตี้ความเป๋นทายาท ยกหน้าตี้ความกตัญญูกตเวทีหื้อลูกหื้อเต้า นะ บางอันแล้วเนี่ย ก๋านทำบุญสุนตานหื้อ นะ ผู้ล่วงลับไปเนี่ยนะ ถ้า นะ ป่อยหื้อผัวหื้อเมียทำหื้อกั๋นเนี่ยนะ ลูกหลานตันเต้าจะบ่ได้ฮู้ นะ จะบ่ได้หันประเพณี เขาก็จะบ่ได้สืบทอด นะ อันเนี้ย นะ ผู้เป๋นป้อเป๋นแม่เปิ้นจะทำบุญหื้อผัวหื้อเมียกั๋นนี่นะ เปิ้นก็ยก นะ หน้าตี้นี้หื้อลูกหื้อเต้าว่า เออ ไอ้น้อย นะ อี่น้อย ไปทำบุญหื้อป้อหื้อแม่มึงลอ นี่นะ อย่างนี้เป๋นต้น อันเนี้ยมันก็จะเป๋นก๋านสืบ นะ ประเพณีอันดีงาม นะ หื้อคนรุ่นหลังได้ทำสืบต่อกั๋นไปอย่างนี้ เนาะ อันเนี้ยก็ถือว่าเป๋นวัฒนธรรม นะ ของคนในครอบครัวตี้เปิ้นได้ทำสืบต่อกั๋นมา แฝงไปด้วยคติธรรมกำสอน แฝงไปด้วยคุณธรรม ฝึกฝนหื้อคนรุ่นต่อๆ มาเนี่ย นะ ได้มีความกตัญญูกตเวที นะ ต่อๆ กั๋นไป นะ เป๋นโอกาสตี้ได้รวมญาติ นะ ได้สร้างความสมัครสมานสามัคคี นะ มีความกตัญญูกตเวทีต่อป้อต่อแม่ นะ ถึงแม้ว่าเปิ้นยังมีชีวิตอยู่เนี่ย เป๋นโอกาสตี้ดี หื้อเฮาต้านตังหลาย บ่จ๋ำเป๋นจะต้องตานขันข้าวขันน้ำหื้อ รอหื้อป้อหื้อแม่ล่วงลับดับขันธ์ เปิ้นมีชีวิตอยู่ เฮาก็เลี้ยงดูปู๋เสื่อ นะ อุปการะ นะ เปิ้น นะ อุปัฏฐากเปิ้นด้วยความกตัญญูกตเวที นะ อันนี้ถือว่าดี เนาะ ก๋านเลี้ยงดูพระในบ้านหื้อเปิ้นอยู่ดีมีสุข แล้วถึงจะไปดูแลพระนอกบ้านต่อ นะ ถือว่าเป๋นก๋านหื้อลูกหลานได้บำรุง นะ บำรุงราก นะ รากฝอยรากแก้วหื้อมีความแข็งแรง นะ ป้อแม่เปิ้นก็จะได้ก้ำจูอุดหนุนชีวิตของเฮาหื้อมีความสุข ป้อแม่ได้ฮับก๋านเลี้ยงดูจากลูก นะ อย่าง นะ มีความสุขอกสุขใจ๋ เปิ้นก็สบายอกสบายใจ๋ ลูกไปฮิมาก๊าขายตังใด เปิ้นก็ปันปอนหื้อ ลูกจะขึ้นเหนือล่องจะ นะ ล่องใต้ เปิ้นก็ปันปอนหื้อ แคล้วคลาดปลอดภัย นะ จะก๊าจะขายก็หื้อลูกนั้นก๊า ก้านกุ่งรุ่งเรือง อย่างนี้เป๋นต้น นะ ทำงานในราชการก็เจริญรุ่งเรือง นะ นะ แล้วก็ฝึกฝนหื้อเฮานั้นประพฤติตนเป๋นคนดี เนาะ ประเพณีต่างๆ นี่นะ ฝึกฝนตั๋วเฮาหื้อเป๋นคนดี นะ บ่สร้างความเดือดร้อนหื้อกับตั๋วเอง ชุมชน สังคม นะ อย่างนี้ แล้วก็คุณธรรมข้อสุดท้ายตี้ได้จากงานประเพณีปุพพเปตพลีก็คือว่า เฮาได้ฮักษาความสามัคคีในหมู่ญาติปี้น้องกั๋น นะ อย่างอาตมาเนี่ย ในฐานะเป๋นบุรุษ นะ ไปรษณีย์นี่นะ จะฮู้ดีว่าครอบครัวใด นะ เปิ้นฮักป้อฮักแม่ฮักบรรพบุรุษ นะ ก็สังเกตก๋านมาตานขันข้าวขันน้ำเป๋นประจ๋ำนี่แหละ นะ นะ อย่างวันพูกเนี่ย คนต๋ายเนี่ย คนเดียวเนี่ยอาจจะมีคนตานหลายคน นั่นหมายความว่าลูกหลานตานเต้า เปื้อนสนิทมิตรสหาย เปิ้นฮักกั๋นน่ะ เปิ้นนึกเถิงกั๋น ก็แสดงว่าผู้ล่วงลับดับขันธ์ไป ผู้ต๋ายเนี่ย ในขณะมีชีวิตอยู่นี่ก็ทำคุณงามความดีไว้กับ นะ คนเหล่านี้บ่น้อย เวลาต๋ายเปิ้นเถิงรำลึกนึกเถิงคุณงามความดี นะ เปิ้นก็เลยมาทำบุญสุนตานหื้อกั๋นอย่างนี้ นะ เอาละ วันนี้ก็ได้อู้จ๋า เกี่ยวกับงานบุญตานปุพพเปตพลีตี้จะมีขึ้นในวันพรุ่งนี้ ก็ขอเจิญจวนศรัทธาญาติโยมสาธุชนตังหลาย เนาะ เฮาก็เปรียบเหมือนต้นไม้ตี้มีกิ่งก้านสาขาตี้เจริญงอกงามได้ ก็เพราะเฮามีราก นะ มีรากแก้ว รากฝอย รากน้อย รากใหญ่ นะ ก็หมายถึงบุพการี คือป้อคือแม่ นะ ถ้าเปิ้นยังมีชีวิตอยู่ เฮาก็ นะ อุปถัมภ์อุปัฏฐากบำรุง นะ เปิ้นหื้ออยู่ดีมีสุข สุขภาพแข็งแรงตลอดไป เปิ้นล่วงลับดับขันธ์ไป เฮาก็บ่ลืมบ่ละนะ ทำบุญอุทิศหาเปิ้นนะ ทุกครา บ่จ๋ำเป๋นต้องนะ ปุพพะเปตพลีนะ โอกาสวันเกิดตั๋วเก่าก็ดี วันเกิดของป้อของแม่ วันต๋ายนะ อะหยังก็แล้วแต่นะ เทศกาลบุญประเพณี 12 เดือนนะ ก็หมั่นทำหื้อเปิ้นนะ อย่างนี้นะ เอาละ ก็เหลือเวลาบ่เมินนะ ใผจะโทรเข้ามาแนะนำรายก๋านนะ 064-949-5999 นะ รายก๋านธรรมะยามเช้า โดยพระครูสิริธรรมบัณฑิต อาจ๋ารย์วิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย และก็นะ เจ้าอาวาสเนาะ เป๋นเจ้าอาวาสวัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปางนะ ก็ได้มาออกรายก๋านธรรมะยามเช้า ประจ๋ำวันเสาร์ เวลาตี 5 เถิง 6 โมงเจ๊า บางเสาร์ก็ขอสุมาอภัย บางเตื้อก็นะ ติดก๋านติดงานนะ บ่ได้มาออกนะ วันนี้ก็เป๋นโอกาสนะ อันดีตี้ได้มาปบมาปะศรัทธาญาติโยมนะ สาธุชนทุกท่านนะ ใผจะมาแนะนำรายก๋านนะ ก็แจ้งได้เน่อ เจริญปอน ท่านอาจารย์ครับ อ๋อ เจริญปอน เชียงดาวครับ เชียงดาว ฮะ พุทธยา พุทธยา เชียงดาว อ๋อ เชียงดาว หลวงพ่อครับ นมัสการ เออ อาจารย์หายไปนานนะ ครับ หลวงพ่อฟังคลื่นไหนครับ เวลาบิณฑบาตพอดีก็ไม่รู้ โอ้ สาธุ หลวงพ่อฟังคลื่นไหนครับ 104 อะ อ๋อ วัดฝายหิน อ๋อ ครับ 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 ขอบคุณมากครับพ่อครับ อ๋อ ขอขอบพระคุณ คลื่นวัดฝายหิน จังหวัดเจียงใหม่นะ เปิ้นฟังจากนะ เฟซบุ๊กไลฟ์เนาะ ก็เกาะสัญญาณหื้อกับศรัทธานะ ตี้ฟังคลื่นของเปิ้นก็ได้ฟังไปตวยกั๋นนะ หลวงพ่อโทรมาจากนะ เจียงดาวนะ ก็เป๋นพระสงฆ์นะ รูปนึ่งตี้ติดต๋ามรายก๋านธรรมะนะ ทุกเวลา หลวงพ่อก็โทรมาหื้อกำลังใจ๋ ก่ำลังจะออกฮับบิณฑบาตพอดีนะ ศรัทธาญาติโยมตังหลายนะ ต๋อนเจ๊าจาอี้ก็วัดวาอาราม วัดเหนือ วัดใต้ วัดใก้ วัดเคียงนะ มีพระสงฆ์องค์เจ้าออกฮับบิณฑบาตนะ ก็ได้สงเคราะห์หื้อเปิ้นตวยเนาะ พระสงฆ์เปิ้นก็ได้ฉันข้าวป๋าอาหารตี้ศรัทธาญาติโยมนะ ได้ถวาย เปิ้นก็มีก๋ำลังก๋ายนะ มีก๋ำลังใจ๋นะ ในก๋านศึกษาพระธรรมกำสอนของพระพุทธเจ้านะ ดูแลวัดวาอารามอันเป๋นศูนย์ก๋างของศรัทธาญาติโยมนะ หื้อมันมั่นคงถาวร ศรัทธาก็จะได้มาใจ๊นะ เสนาสนะภายในวัดโดยความบ่ตะขิดตะขวางใจ๋เนาะ มาใจ๊ก็ใจ๊ได้เลยนะ บางตี้บ่มีตุ๊เจ้าเหียเลย ก็ต้องเป๋นก๋านศรัทธาได้มาผิวพัดปัดถูนะ อันเนี้ยนะ ก๋านมีพระสงฆ์องค์เจ้าแต่ละวัดเนี่ยก็ถือว่าเป๋นสิ่งตี้ดีละเนาะ มีข่วงแก้วอาราม มีพระรัตนตรัยครบองค์สาม พระพุทธ พระธรรม พระสงฆ์นะ ดีกว่ามีพระพุทธ พระธรรม พระสงฆ์เนี่ยก็หาเขียมเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันนี้ก็ได้นะ ทบทวนกั๋นเนาะ นำเสนอเกี่ยวข้องกับก๋านระลึกนะ นึกเถิงคุณงามความดีของกั๋นและกั๋นเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่พิสมัยเนาะ เจริญปอน เจ้า ท่านพระครู แม่ฟังแต่เจ๊านะเจ้า โอ้ ดี ตื่นเจ๊ามาฟังธรรมะ อนุโมทนา เจ้า สาธุ อย่างนั้นท่านพระครูว่าได้เนาะ แต่วันไว้เฮากิ๋นเฮาตาน โอ้ มันยังบ่อยากกิ๋นข้าวเนาะ อิ่มบุญเนาะ อิ่มบุญ เจ้า สาธุเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ ขอบคุณหลายเน่อ อนุโมทนา สาธุ เจ้า อยู่ดีมีสุข สาธุ ขอบคุณทุกสายตี้โทรเข้ามานะ หื้อก๋ำลังใจ๋ เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ แม่ทาเนาะ เจริญปอนเน่อ นะ แม่อิ่มอกอิ่มใจ๋ฟังพระอาจ๋ารย์เนี่ย ล่ะ แม่จะทำอย่างกับอาจ๋ารย์ว่าทุกอย่างเลยอะ อ๋อ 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 ดี แต่พอดีแม่จะมาทำให้ลูกสอนลูกสอนเต้าอะ เออ ดีละ ยามหนุกแม่ก็จ้วยป้อจ้วยแม่ทุกอย่างนะเจ้า ดีละเนาะ เนี่ยเป๋นแบบอย่างหื้อละอ่อนเขาได้ปฏิบัติต๋ามเนาะ เจ้า เออ สาธุบุญเน่อ อายุมั่นขวัญยืน เจ้า อยู่ดีมีสุข เจ้า เจริญปอน นะ นะ ป้อแม่นี่ก็ถือว่าเป๋น นะ เป๋นตั๋วอย่าง เป๋นแบบอย่างตี้นำธรรมหื้อลูกหลานเนี่ยได้ปฏิบัติต๋าม เปิ้นว่าลูกหลานเนี่ยเปรียบเหมือนเครื่องถ่ายวิดีโอนะ ศรัทธาญาติโยมตังหลาย นะ ลูกหลานเปรียบเหมือนเครื่องถ่าย เครื่องบันทึกวิดีโอ ป้อแม่เนี่ยจะใดลูกก็ปฏิบัติต๋ามกะ เนาะ ป้อแม่ทำแบบใดลูกก็บันทึกภาพนั้นเอาไว้ ป้อแม่หมั่นเข้าวัดเข้าวา นะ ปาลูกเข้าวัดเข้าวา ลูกก็ปฏิบัติต๋ามอย่างนี้ นะ ส่วนมากหลายคนก็จะเอี้ยะลอ โอ้ แต่ก่อนป้อแม่เปิ้นเกยเยียะเกยทำจาอี้ลอ เฮาก็ต้องปฏิบัติต๋าม นะ ดีละ นะ อนุโมทนา เอาละ ก็หมดเวลา เวลาหมด ขอลวดลาศรัทธาไว้เพียงเต้าอี้ ก็ขอหื้อศรัทธาญาติโยมตังหลายจงเป๋นผู้มีความสุขความเจริญ เจริญในหน้าตี้ก๋านงาน เจริญในอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง